އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑާ އެއްކޮށް މިއަދު ހިންގަވާ އަޅުގަނޑުގެ މި ބޮޑު މޮންސްޓަރ އަޅުގަނޑު ރީޕޮޓް ކޮށްލަން މިއުޅެނީ. އަޅުގަނޑު މި ހިތަށް އަރަނީ ތިބޭފުޅުންނާ ހިއްސާ ކުރަމުން އަޅުގަނޑު މި މޮންސްޓަރ ރީޕޮޓް ކޮށްލާނަމޭ. ފުދޭވަރަކަށް ބޮޑުވެފަ މިހިރީ. ނިކަން ބައްލަވާ، އަޅުގަނޑުގެ އިސްކޮޅާ އެއްވަރަށް މިހާރު މިހިރީ މި ގަސް ބޮޑުވެފަ. އިނގޭތޯ؟ އެހެމަ މިހާރު މިހިރީ މި ޕޮޓަށްވެސް މީތި ކުޑަވެފަ. އެހެންވީމަ މި ގަސް ކުޑަވެފަ. އެހެމަ އަޅުގަނޑު ހިތަށް އަރަނީ މީތި ރީޕޮޓް ކޮށްލާނަމޭ ތިބޭފުޅުންނާ ހިއްސާ ކުރަމުން. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުޙަބާ. އަދި މިހިރީ އިނގޭތޯ އަޅުގަނޑު އެ އަނެއް މޮންސްޓަރ ރީޕޮޓް ކޮށްލަން މި ގެންގުޅޭ ޕޮޓު. ފުދޭވަރެއްގެ ބޮޑު ޕޮޓެއް މި. މީގެ ފުރަތަމަ އަޅުގަނޑު ފުލަށް މި ދާކޮޅު ލައްވާލާނަން. އަބަދުވެސް އެކަލަ ފުލަށް، އެހެންނޫނީ ވާގޮތަކީ ވެލިކޮޅު ފައިބައިގެން ދާތީވެ މި ދާކޮޅެއް ކަފާލާފަ، ދާކޮޅެއް ފުލަށް ލައްވާލާފަ އަޅުގަނޑު ދެން ވެލި އަޅަނީ އެންމެ ފުރަތަމަ. އިނގޭތޯ؟ އެހެންވެ މިތަ ހަމަ ދާކޮޅެއް މިހެން ހަދާލާނަން. މީތި ލާފަ ދެން ފުލަށް ހަމަ އަދި އަޅާލަން ޖެހޭނެ ބޮނބި، ކިއުބް ބޮނބިކޮޅެއް. އިނގޭތޯ؟ އޯކޭ، މިހާރު އަނގިޔަށް ލައްވާލީ. އިނގޭތޯ؟ ދެން މީނދި އެއްކަލަ ދާކޮޅު ލާފަ ހަމަ މި އަޅާލަނީ ކިއުބް ބޮނބިކޮޅެއް. އެއްކަލަ ފުލު ފުރަތަމަ ވެލިކޮޅު އަޅާލާއިރުގަ ވެލިކޮޅު ފައިބައިގެން ދާނެ. އެހެންވެގެން އެއްކަލަ ލޯވަޅުތައް ހުންނައިރުގަ ފެން އަޅާއިރުގަ އަބަދުވެސް ވެލިކޮޅު ފައިބައިގެން ދާތީ ހަމަ މި ފުރަތަމަ ގާތްގަނޑަކަށް ބެޑެއްހެން ހަމަ މި އަޅާލަން ޖެހޭނެ ކިއުބް ބޮނބި. އޯކޭ، މިހާވަރު ރަނގަޅު. މިހާރު މިހިރީ ބޮނބި އަޅާލާފަ. އެތެރެ ހިފާލާ. ބޮނބި އަޅާލާފަ. ދެން ބަލާނަން. ނަގާލަން ދެން ޖެހޭނީ ގަސް. ދެން އަނެއް ފުލަށް ފުރަތަމަ ވެލިކޮޅެއް އަޅާލާނަން. ލޭޔަރ އެއްވަރަށް. އެވަރު ރަނގަޅުވާނެ. ދެން ގަސް ބޭންދާފަ ދެން އަލުން ވެލި އަޅާނެ. އިނގޭތޯ؟ ގަސް ހުރީ ކޮންމެސް ވަރަކަށް އައްސާލާފަ. އެއްކަލަ ބޮޑުކަމުން މި ޕޯލްއަށް ވެސް އެއްކަލަ ހިފާއްޓާ ނުލެވޭތީ މިހިރީ ތިން ފަރާތުން އައްސާލާފަ ނަރުކޮޅަކުން. އިނގޭތޯ؟ އެހެންވެ ނަރުތައް ބުރިކޮށްލާފަ ދެން ގަސް ނަގާލެވޭނެ. އޯކޭ، މިހާރު ގަސް ނަގާލަން މިއުޅެނީ. އިނގޭތޯ؟ މީގެ ތެރެއަށް ލާފަ. ދާނެ ބޮލުން އިންނާނެ މުގުތައް ނިކުމެފަ. ހިފައްޓާ. ވަރަށް އުނދަގޫވާނެ މީތި ނައްޓާލަން. މިއޮތީ ފުލުގަ ހަމަ އެއްކޮށް މޫ. މިއޮތީ ހަމަ އެއްކަލަ ފުލުން ހަމަ އެއްކޮށް މިއޮތީ ނިކުމެފަ. އެހެންވީމަ އަޅުގަނޑު މި މޫތައް ފުލުން ކޮށާލާނަން، ކޮށާލާފަ. ފުދޭވަރަކަށް ބޮޑަށް މޫތައް މިހިރީ ނިކުމެފަ. އޭރިއަލް ރޫޓްސް އެއްކަލަ ލާ ގަހެއްވީމަ ހަމަ މޫތައް ބާލާނެ. ނިކަން ބައްލަވާ މީގެ ރޫޓް ސިސްޓަމް ހުރިވަރު. މިހިރީ ހަމަ ހީވަނީ ގަތާލާފަ ހުރިހެނެއް ނޫންތޯ ރޫޓްތައް މީގެ. ކިހާ ރީތިކޮށް މި ހުންނަނީ އެއްވަރަކަށް މި ހަމަ ވަށައިގެން. ލާންވީތަ؟ ލާންވީ. އޯކޭ، ދެން ވެލި އަޅާލާނަން. ތަންކޮޅެއް ކޮޅަށް ޖައްސާ. ދެން ހަމަ މީގެ ވަށައިގެން ހަމަ ވެލިތައް އަޅާލާނަން. އައްޔޯ. ބަންޑުން ހިނގައްޖެ. ދެން މިހާ ހިސާބު އަށް ވެލި އަޅާލާފަ އަނެއް އަޅާލަން ޖެހޭނެ ކަލަ. އަޒްމަ ކޯޓް އަޅުގަނޑު އަޅަނީ. މިއަދު އަސްލު އަޒްމަ ކޯޓެއް ނޫން އިނގޭތޯ. އަޒްމަ ކޯޓް އަޅުގަނޑު އަތުގަ މިވަގުތު ހުރީ ހުސްވެފަ. މި ޔާރާ މިލާ ކިޔާ އެއްޗެއް 16، 16، 16 އިނގޭތޯ. މިވެސް ހަމަ ރަނގަޅު ފަރޓިލައިޒަރ. ވަރަށް ކުޑަކޮށް މި އަޅަން ޖެހޭނެ. އެހެން ކުޑަ ކުޑަކޮށް މި ވަށައިގެން އަޅާލާނަން. މި ބޮޑު ގަހަށްވެސް އެހާ ބައިވަރު މި އަޅާކަށް ނުޖެހޭނެ. އެކަމު އިންދާ ވަގުތު އަސްލު ބޭނުން ކުރަނީ. މިހާވަރު ރަނގަޅުވާނެ. މާ ގިނައެއް ނާޅާ. އާންމުގޮތެއްގަ ބޭނުން ކުރަނީ އަޅުގަނޑު އަޒްމަ ކޯޓް. އެކަމު އަޒްމަ ކޯޓް ހުސްވެފަ މި ހުރީ. އެހެންވީމަ މި އެޅީ މި ޔާރާ މިލާ. ވަރަށް ބޮޑަށް ބަންޑުން ގޮއްސި. އަދި އިތުރު ވެލިކޮޅެއް ގެންނަން ވާއިރަށް ހިނގާ ބަލާލަމާ. މި ގަހުގަ މިހިރީ ވަރަށް ފަތްތައް ވެސް ހިކިފަ. އަދި ނިކަން ބައްލަވާ، މިހާރު މި ގަހުގެ މުލުގަ މިހިރީ އުޅެނީ ހިފައިގެން ހިނި އިނގޭތޯ. މީ ތަންކޮޅެއް ގިނަ ދުވަސް ވީ މީތި ރީޕޮޓް ވެސް ނުކުރާތާ. ދެން އަދި އަޅުގަނޑު މިއަށް އެއްކަލަ މި ފަންގިސައިޑެއް ކަހަލަ އެއްޗެއް ވެސް ބޭނުން ނުކުރާތީ ތަންކޮޅެއް އެތެރޭގަ ހުރި. ހަމަ މި މޫގަނޑުގަ އެހެރީ ހިފާލާފަ. އެކަމު ހަމަ ފަންގިސައިޑެއް ޔޫސް ކޮށްލާ އިރަށް މި ހަމަ ދާނެ އިނގޭތޯ. މި ގަސް ރީޕޮޓް ކޮށްފަ އަޅުގަނޑު އެކަންތައް ކުރާނެ. އެބަ އުޅެއެއްނޫންތޯ ހިނި؟ އެ މައްސަލައެއް ނޫން އަސްލު. ދުނބެދި އަޅާލާނަން ތަންކޮޅެއް ގިނަ. އޮހޯ، ކޮންމެ ފަހަރަކު މާ ބަންޑުން. ކޯޗެއް ހިންގަން މި ރަނގަޅަށް މިހާރު އެޅިފައި ހުރި ރަނގަޅަށް ވަހި. މީގެން އަޅަން އުޅޭއިރަށް އަޅުގަނޑުގެ އަތުން މިދަނީ ކޮންމެ ފަހަރަކު ބަންޑުން. އެހެންވީމަ އަތުން މި އަޅަނީ ގިނަ. މިހާރު ރަނގަޅު. ފުދޭވަރަކަށް އެޅިއްޖެ މިހާރު. އޯކޭ ވާނެ. ވެލިގަނޑު ބާރުކޮށްލަން އެގޮތަށް މި ދަނޑިއަކުން، ދަނޑިކޮޅަކުން އޭތި ކޮށްލަނީ. އެތަ ކޮށްޕާލަނީ. ޕްރެސް ކޮށްލަނީ. ދެން ނިކަން ބައްލަވާ، ވަރަށް ހިކި ފަތްވެސް އެބައިން. އެހެންވީމަ މި ފަތްތައްވެސް ރިމޫވް ކޮށްލަން ޖެހޭނެ. ދެން ފުދޭ ވަރަކަށް އަވިވެސް ކޮންމެސް ޖެހިފަ މިހިރީ އަޅުގަނޑުގެ ގަހުގެ އެއްފަރާތަށް. އެހެންވީމަ ތަންކޮޅެއް އަނދާފަ މިހިރީ. އެއްބައި ފަތްތައް އެބަހުރި ވަރަށް ބޮޑަށް ހަލާކުވެފަ. މިކޮޅަށް ކޮންމެސް ވަރަކަށް އަވި ޖެހިފަ މިހިރީ. މި ފަތްތައް މިހިރީ ބާން ވެފަ. އެހެން ނޫނީ އަނެއްހެން ހެލްދީ. ނިކަން ބަލަ، މީނދީ ހަމަ އަލުން އާ ޝޫޓެއް މީނދީ ފަޅާފަ. މި ހަމަ އާ ގަހެއް އިނގޭތޯ. މިހިރީ ނޫންތޯ؟ މިތާ ބުޑުން މީނދީ ހަމަ އާ ޝޫޓެއް ފަޅާފަ. މި އާ ގަހެއް. ހަމަ މިތަނުން ބުރިކޮށްލާފަ ނަގަންވީ. ނެގީމަ އަލުން ހަމަ އާ ގަހެއް. މިތަން އަޅުގަނޑު ބުރިކޮށްލާނަން. ކަތުރު. މިހާރު މިހިރީ ހަމަ އެއްކޮށް އަނެއް ރީޕޮޓް ކޮށްލެވިފަ ހަމަ ގަސް އެއްކޮށް މިހިރީ. މިހާރު މި ގަހާ އެކަށީގެން ވެއެއްނޫންތޯ މި ޕޮޓް. ދެން އަޅުގަނޑު މި ކުޑަ ގަސް ނަގާނަން މިތަނުން. އެއީ މި ހަމަ އާ ޕްލާންޓެއް އިނގޭތަ؟ މިތަނުން ހަމަ މީގެ ހަމަ މީނދަ ނޯޑު ބުރިކޮށްލާނެ. މިތަނުން މީނދަ ހިސާބު އިނގޭތަ؟ މިތަނުން ބުރިކޮށްލާނެ. މިންދި. މީގެ ވެސް މިންދި އޭރިއަލް ރޫޓް ބާލާފަ ހަމަ ބުޑަށް. މިންދި ހަމަ މި ހަމަ އާ ގަހެއް. މީތި ހަމަ އިންދާލަންވީ އިނގޭތަ؟ މި ރޫޓް ކޮޅެއް އަޅުގަނޑު ބުރިއެއް ނުކޮށްލާނަން، މި ރޫޓް ކޮޅާ އެއްކޮށް އަޅުގަނޑު އިންދާލާނީ. އޭރުން ހަމަ މީ ހަމަ އާ ޕްލާންޓެއް. އަދި އުއްމީދު ކުރަން އަޅުގަނޑު މި ގެނެސްދިން ވީޑިއޯ ކޮޅު ވެސް ތިބޭފުޅުންނަށް ކަމުދިޔަ ކަމަށް. ނިންމާލަމުން ބުނެލާނަން އަޅުގަނޑުގެ ވީޑިއޯއަށް ލައިކް އަދި ޝެއާ ކޮށްދެއްވާށޭ. ދެން އަޅުގަނޑުގެ ޗެނަލަށް ސަބްސްކްރައިބް ކުރަން ހަނދުމަކޮށްދެން. ނިންމާލަމުން ބުނެލާނަން އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް.